హాయ్ ఫ్రెండ్స్, నేను మేకమ్ కిరణ్. మీకు మరిన్ని ఒగ్గు కథ అప్డేట్స్ కావాలనుకుంటే తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఏడుగురు మంత్రుల చేత రాజ్యం పెట్టి రాజు ఎక్కేందుకు ఎట్లా వస్తున్నాడు? నా భర్త వస్తున్నాడు ఎలవ కోటయ్య, భర్త కన్నా ఎక్కువ భాగ్యమే ఉన్నది, మరి కన్నా ఎక్కువ మోక్షమే ఉన్నది. ఆడవారికి భర్త మేలు, భాగ్యం మేలు, పురుషుడు మేలు, పుణ్యం మేలు అంటారు. నా భర్త కన్నా ఎక్కువ నాకే ఉన్నదని అమ్మవారి ఎలనాగదేవి చెంపుతోనవుతు కాదు చేతిని వల్లి పట్టుకొని చేసుకున్న భర్తకు ఎదురుగా ఎట్లా వస్తున్నది ఎలనాగదేవి? ఎట్లా పోతున్నది?
సున్నాయి లేని పెళ్లి ఏ రాదు, సుద్ది లేని కథ ఎప్పరాదు,
పెట్టి వదనాల వద్దు. నాకు ఏడుగురు కొడుకులు ఏడుగురు కోడళ్ళు చాలు, నాకు బిడ్డల సంతానం వద్దనట్టు చేస్తా. బిడ్డలు కాదమ్మా, కొడుకులు కోడళ్ళు కనే వయసు, మరవల మరవరాలు ఎత్తుకునే వయసు. ఆగో బిడ్డల సంతానం అని వయసు లోపలంటే లోకులు పెట్ట పేరు నాల పెడతారు, ముసలితనానికి దసర్రై కంటరే. ఆగో ఊరికి దూరం అవుతాను, అడవికి దగ్గర అవుతాను, 70 ఏళ్లకు తత్వ 60 ఏళ్లకు ఎత్తున్నావు. ఈ వయసు లోపల ఆడపిల్లల సంతానం అంటే అధిక దుఃఖపడతారు లోకం. ఆగో అతిగ నవ్వుదురేమో, ఆగో బిడ్డల సంతానం అన్నావు కాబట్టి మనకు 7 కొడుకులు 7 కోడళ్ళు, కోడళ్ళనే బిడ్డలు అనుకుందాము, మన కొడుకులనే అల్లుళ్ళు అనుకుందాము. అది కాకుండా పట్నం మీద ఉన్న ఆడవాళ్ళే మన బిడ్డలు అనుకుందాము. మన సొమ్ములు ఇన్నళ్ళు మన నరుసుకుంటారు, మన బంగారం ఇన్నళ్ళు మన బయటేస్తారు, మన ఎండి తిన్నళ్ళే మన ఎత్తుకపోండి ఏడుస్తారమ్మా. బిడ్డల సంతానం అన్న మాట మరిసిపోవే ఎలనాగ దేవి. ప్రజలు మన కొడుకులు అంటున్నావు నాద, ప్రజలే మన బిడ్డలు అంటున్నావు గాని లోకం మన కొడుకులు ఎట్లయితారు నాదా, మన బిడ్డలు ఎట్లయితారు అయ్యా. పరాయోని సేర్ల 10 పుట్లు వండితే మనకేం వస్తుంది, మన సేరు లోపల కుంచెడు వండినా ముద్దు, ఇరుస వండినా ముద్దు. అక్క పిల్లల వక్కరకు రారు సెల్ల పిల్లలు, చేతికి రారు పరాయి పిల్లల కాదులు పెడితే పై కాలు సేటు. మన సేను వండాల తన గుమ్మి నిండాల గాని పొగల పిల్లలు మన పిల్లలు ఎట్లయితారు అయ్యా. ఓ ప్రాణనాదా నువ్వే నా మాట విను, అసలే వినే వినూ, అసలే విన ఎన్ని చెప్పిన నా మాటలు ఇంటలేవమ్మా. నీ అసొంటి పిల్లవాడ నా అసొంటి మొగనాట, రోజు పొరగళ్ళు పొరగళ్ళని పొద్దుగంగా గిన్నెలు వెతుకంగా పిల్ల ఎట్లాలని పెట్టుకుంటారంటవా. అంటే అన్ని మగ్గలేచి అంగి జబల పోయే నా పానంలో బాగలేదు, అంగి జబల పోయే నా పానంలో బాగలేదు. గంగు బొరయ్య నా పానంలో బాగలేదు.